ދަރިފުޅާ، މިރޭ ވެސް ދަނީތަ؟ މިހާރު އޮތް އިޝާ ނަމާދު ވަގުތު ވަނީނު. މަންމާ، ލަސްނުވެ އަންނާނަމޭ. މިހާރު ފާތުން ވެސް އެބުރި ތައްޔާރުވެގެން. މަޣުރިބް ކޮށްފިންތަ؟ އަހަރެން ނަމާދު ކޮށްފީމޭ މަންމާ. ދަނީ އިނގޭ. ދަރިފުޅާ، މިރޭ މީ 14 ވިލޭރޭ. އަނެއްކާ މާދަމާ އެ ހުކުރު. މަންމަގެ ހިތް ވަރަށް ބިރުގަނެ. މަންމަ އެސް ހާދަ ބޯ ގޯހޭ ދޯ؟ 14 ވިލޭރޭ ވިޔާ ވާނީ ވަކި ކޮންކަމެއްތަ؟ ހާސް ނުވެބަލަ. އަހަރެން އަވަހަށް އަންނަމެއްނު. މިރޭވެސް ހަނދު ބަލާލާފަ އަވަހަށް އަންނާނަމޭ. ހާދަ ހިތްގައިމޭ. ހިތަށް އަރާ މުޅި އުމުރު ދުވަހު އެތަން ބަލަން ހުރެދާނަމޭ. މި ނާސިހާ ގޮތެއް ދުލެއް ނުކުރާނެ. ލަސްނުވެ އަވަހަށް އަންނާތި. އާ، އަންނާނަމޭ އިނގޭ. ދަނީ މަންމާ. މި ފާތުން ވެސް ހާދަ ފަންޏޭ ދޯ؟ މިރޭވެސް އަންނަން މިޖެހުނީ އެކަންޏެއްނު. އެކަމަކުވެސް ތެންކިޔު އިނގޭ. ފާތުންނާ އެކީގައި ނަމަ އަހަންނަށް މަޑަކުން ނުހުރެވޭނެ. އަބަދުވެސް ކޮންމެސް މީހެއްގެ ވާހަކަ ދައްކަން އުޅެން ޖެހޭނެ. އެމީހެއްގެ މަސް ނުކެވިގެން އުޅޭނެ. އެހެންވީމަ އަހަރެން ފާތުންނާ އެކީ ތަންތަނަށް އަންނަން ނޫޅެނީވެސް. މި ހަމަހިމޭންކަ، މި މަޑުމައިތިރިކަން ހަމައެކަނި އިހުސާސް ކުރެވޭނީ އެކަނިމާއެކަނި އެއްވެސް މީހަކާ ނުލާ. މިގަޑީގަ މިހިސާބުގަ ކާކުބާ؟ މުޅި ރޭ ހަރާބުވެގެން ދިޔައީ ކަންނޭނގެ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ؟ ސިއްސައިގެން ގޮއްސިއެއްނު؟ އާ، ވަރަށް. ކީއްކުރަންތަ އަހަރެން ތި ހޯދަނީ؟ ހޯދަނީކީ ނޫން. ހޯދީ. ހޯ، ދިވެހިބަހުގެ ރަދީފެއް ހޯދަންވީ ދޯ؟ ދެން ވެސް އެކަމް ތިގޮތަށް އަހަރެން ސިއްސުވާ ނުލައްޗޭ. ތިހެން ވަރަށް ގިނައިން ބުނަމެއްނު. ސޮރީ. އެކަމަކު އެއީ އަހަރެން ވަރަށް ކުރާހިތްވާ ކަމެއް. އޯކޭ. އެކަމް އެއީ އަހަރެން އެހާ ހިތްހަމަޖެހޭ ކަމެއް ނޫނޭ. އަހަންނަށް ވެސް އަނެއް ހިތްހަމަނުޖެހޭ ކަމެއް ކުރުމުގެ ފުރުސަތު ދޭންވާނެއެއްނު. މައްސަލައެއް ނެތް. އެކަމް ބުނަން. ބޭވަފާތެރިވުމެއް ނޫން. ކޮބައިތަ މަންމަގެ ލޯބި ލޯބި މާހީ؟ މިހާރު އޭނައަށް ވެސް ބައްޕަގެ ހުރިހާ ކަމެއް އެބަ ދަސްވޭ. ކާކު، ކުއްޖެއްތަ؟ އަނިމްގެއެއްނު. އެހެންވީމަ ހުރިހާ ކަމެއް އިނގޭނެއްނު. އޭގެ މާނައަކީ ހުރިހާ އިނބިލީގެ ކަންތައް ދަސްކޮށްދިނުމެއް ނޫނޭ. ކާކު މާހީ ކޮއްކޮ ވާހަކަ ދައްކަނީ؟ ބައްޕިގެ މާހީ. ބައްޕި ނުފެނި މާ ލަސްވީ ދޯ؟ ބައްޕަ ކީއްކުރަން؟ ކީއްކުރަންތަ؟ އަނެއްކާވެސް ފިނިފެން ބޯންވީ ދޯ؟ ހާދަ ވިސްނޭ. ހިތްގައިމު ނޫންތަ؟ ފިނިފެން ފުޅެއް ޕްލީޒް. ފިނިފެނެއް ނުލިބޭނެ. ދޭބަ ދަރި ފެން ހުންނާނެ ކޮޓަރީގަ. ދޭބަ ނަގަން. އާދެ ބައްޕަ އެއްކޮށްދާ. ދޭބަ ބޯން. އާދެ ބައްޕަ އުރާލާނަން. އާދެ، އާދެ، އާދެ. އާދެ. ހިނގާ. މަންމަ ހާދަ ހެވިފަ. އުފާވެފަ. ދަރިފުޅަށް އަމާން އޮމާން ދިރިއުޅުމެއް ލިބުނީތީ ހިތްހަމަޖެހިފަ. މީ އަހަރެން ވެސް އުއްމީދު ކުރި ގޮތެއް ނޫން. އަހަރެން އޭރުވެސް ހިތަށް އަރަމުން ދިޔައީ އަހަރެންގެ ދިރިއުޅުމުގެ ބާކީ ބައި ހޭދަކުރާނީ ކޮން ގޮތަކަށްބާއޭ؟ ކިހިނެއްބާއޭ؟ އެކަމަކު ކުއްލިއަކަށް އަހަރެންގެ ދިރިއުޅުމަށް އާނިމް އައީ އަހަރެން ބޭނުންވާ ހުރިހާ އުއްމީދުތަކެއް އާނިމްގެ ސަބަބުން ފުރިހަމަ ވެއްޖެ. މަންމަ އަބަދުވެސް ދުޢާ ކުރާނަން މާތް ﷲ ގެ ޙަޟްރަތުގަ ދަރިފުޅަށް އުފާވެރި ދިރިއުޅުމެއް ދެއްވާތޯ. އެކަމަކު މަންމާ، އަހަންނަށް ވަރަށް އުނދަގޫވޭ. އެ ހާދިސާ އަބަދުވެސް އަހަރެން ހިތުގަ އޮވޭ. އެ ހަނދާންތައް އަހަރެންގެ ހިތަކުން ދުވަހަކުވެސް ވައްކެއް ނުވޭ. ކޮން ހަނދާނެއް؟ އަހަރު ދެމެން ފުރަތަމަ ބައްދަލުވި ދުވަސް މަތިންތަ؟ އާ، އެއީ ވަރަށް މަޖާ ދުވަހެއް ދޯ. އާނިމް އައިގޮތަށް އައިސް ގަދަކަމުން ނާސިޔާ އުފުއްލާލައިގެން ގެންގޮސް ވަޅަށް ވައްޓާލިއިރު، އަޅެ ބަރެއް ނޫންތަ؟ އެ ދުވަހަކު ބަރެއް ނޫން. މިހާރު ނޭނގެ އުފުލާލާކަށް. އާނިމް. އެނގޭތަ؟ އެދުވަހު ވަޅުން ނެގީވެސް އިންނަން އެއްބަސް ވީމަ. އެހެންނު؟ ބިރުން ވެސް އާއެކޭ ބުނާނެއްނު. އާއެކޭ ބުނީ ހަމައެކަނި ބިރުންނެއްނު. އާނިމްގެ ރީތިކަމާވެސް އެކު. ހިނގާ މާދަމާ ތުނޑިއަށް ޕިކުނިކު ދާން. ކީއްކުރަން ތުނޑިއަށް ދަނީ؟ ހިނގާބަލަ ދެން ތުނޑި ޖައްސާލަން މާދަމާ. ދެން އާއެކޭ ބުނެބެ. އަހަންނެއް ނުދާނަން. އަހަންނާ އެއްކޮށް ކީއްތަ ވާނީ މާދަން ތުނޑި ޖައްސާލިއްޔާ؟ ތި ދެން ވަރަށް އަންފެއާ. ތި ހުރިހާ ސުވާލެއްގެ ޖަވާބު މުހިއްމުތަ؟ ދެން ކޮން ދެބަސްވުމެއް؟ އާއެކޭ ބުނީމޭ ނިމުނިއްޔެއްނު. މަންމާ، އެކަމް އަހަރެން ހާދަ ބިރެއްގަނޭ. އާނިމް އެހެރީއެއްނު. ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވާނެ. ދެން ވެސް ދޭބަލަ ތައްޔާރުވާން. ކޮން ތައްޔާރީތަ ވާން ޖެހެނީ؟ އެއްވެސް ތައްޔާރު ނޯންނާނެ. އަހަރެން ހުރިހާ ކަމެއް ހަމަޖައްސާނަން. މައްސަލަ ނެތެއްނު. އާދެ މިކޮޅަށް. އަވަހަށް އާދެ. ބައްޕަ ވެއްޔާ ކުޅޭނީ. ވެއްޔާ ކުޅެންށޭ މިދަނީ ދަރިފުޅާ. ބަލަ މިއޮއް ގާކޮޅެއް. ހިނގާބަ އެކޮޅަށް ދާން. ކިހިނެއްވީ؟ މިކޮޅުގައެއްނު ހިޔާވެސް އޮތީ. އަޅެ އެންމެ ފަހަރަކުވެސް އަހަރެން ބުނާގޮތް ހަދާބަ. ހިނގާބަލަ އެކޮޅުން ގަހެއް ކައިރިއަށް. މިނޫން އެހެން ތަންކޮޅެއްގަ ހިޔާ އޮބައޮތްތަ؟ ބެލީމައެއްނު އިނގޭނީ. ހިނގާބަ. މިތާ އިންނާނެ. އެމީހުންގެ ހާދަހާ ކަންތައް ބޮޑޭ. އެހެންނު ވާނީ. ވަކި ރުކެއް، ވަކި ގަހެއް ހާއްސަވާން ޖެހޭތަ؟ އެހެންނު ވާނީ. ކުޑައިރު ނިންދަވާނީ އަބަދުވެސް ކޮންމެސް ކަހަލަ ބިރުވެރި ވާހަކައެއް ކިޔާދީގެން ވިއްޔަ. އެހެންވީމަ ބިރުގަންނާނެ. އެބަ އަންނަ. ދަރިފުޅާ، ހިނގާބަ އެކޮޅަށް ދާން. ހިނގާބަލަ. ހިނގާބަލަ މަންމައާއެކު ބޮލި ހޮވަން ދާން. މާހީ، މަންމަ ދައްކާ ވާހަކަ އަޑު އިވޭތަ އެބަ؟ ހިނގާ މިތާ އެކޮޅަށް ދާން. ހިނގާބަ ބައްޕަ ކޮބައިތޯ ބަލަން. ކޮބާ؟ ހިނގާ އެކޮޅަށް ދާން. އެތާ ބޭން ވަރަށް ސަޅި އުނދޯއްޔެއް ވެސް. ހިނގާ ދާން. އަވަހަށް އެއްޗިތައް އަޅާ. އަވަހަށް އާދޭ. ވެލި ކުޅެން ދާ. ދަބަސް ގެނޭ. ވެލި ކުޅެން ދާ. އައްމި ބޯލަބަލަ. ބޯލާ. ނުބޯނަން. ދަރިފު ކޮންމެ ރެއަކުވެސް ބުއްފުޅި ބޮމެއްނު. ނުބޮން. މާހީ ހާދަ ސަކަރާތް ބޮޑޭ ދޯ؟ ބަސްއަހާ އަބަދުނީ. މަންމަ ކީއްވެގެންތަ އެހެން ހެދީ؟ މަންމަ ކިހިނެއްތަ ހެދީ؟ ދަރިފުޅާ، މަންމަ ކިހިނެއްތަ ހެދީ؟ ބަލާބަލަ. މިއަދު ތުނޑިއަށް ދިޔަ ފަހުން ވަރަށް ފާޑަކަށް މާހީ މިއުޅެނީ. މަ އޭރުގަވެސް ބުނީމެއްނު. މި ހަމަ އާނިމްގެ ކަންތަކޭ. އާދެ، ބައްޕަ އަތުން ބުއްފުޅި ބޯނީ. އާދެ، އާދެ. މި މާހީއަށް ވަރަށް މީރު އެއްޗެކޭ ދޯ؟ މާހީ ހޫދު ކައިރިއަށް ވެސް ދާނަން. އެހެންތަ؟ އަވަހަށް ބޯލަ. ބޯދީމަ ގެންދާނީ. މިއަދު ޕިކުނިކު ދިޔާމަ މާހީ ހާދަ ވަރަކަށް ބައްޕި ކުއްޖަކަށް ވެއްޖެ ދޯ؟ ކީއްވެތަ ނާސިހާ މާވަރަކަށް ތުނޑިދެކެ ފޫހިވެގެން ތިއުޅެނީ؟ ގައިމު ފާތުން ބުނި ކުރީގަ ވަރަށް ގިނައިން ތުނޑިއަށް ދާ ވާހަކަ. ހަމަ ފޫހި ވަނީ. އާނިމް ބުންޏެއްނު އަހަރެންގެ މާޒީއާ ބެހޭ އެއްވެސް ވާހަކައެއް ނާހާނަމޭ. އެއީ އަހަންނަށް ކޮށްފައި ވައުދެއްނު. މަންމާ. މަންމާ، ރޭގަ އަހަންނަށް ކުއްޖަކު ރޯ އަޑު، ވާހަކަ ދައްކާ އަޑު، އަދި އަހަންނަށް ގޮވާ އަޑު އިވުނު. ތިވާނީ ބިރުން ހުރީމަ ހީވި ގޮތެއް ކަމަށް. ވެދާނެ ތިހެން ކަމަށް ވެސް. އެކަމު ކިހިނެއް ހަދާނީ؟ މިރަށުގަ އެކަހަލަ ކަމެއް ކުރާ މީހަކު އެބަ އުޅޭތަ؟ އާ، ހުންނާނެ ހައްވާދީ ކިޔާ މީހަކު. އޭނަ ކޮށްދީފާނެ ތިކަން. އަހަ، ދަރިފުޅާ، އާދެ މާމަ އުރާލާނަން. ދަރިފުޅާ، އާދެބަލަ މާމަ ކާރިއަށް. ކޮބާ؟ މަ ބުނީމެއްނު، ނުވެސް އައެއްނު. އާ، ފާޑަކަށް ދޯ ހުރީވެސް. މަންމަޔަށް ހީވަނީ މީހަކަށް ދައްކާލަންވީހެން. ތުނޑިއަށް ދިޔަފަހުން ދޯ އެހެން ވާން ފެށީވެސް. އާ. ތީ ފިޝް ޓޭންކް. ޔެސް، ވެރީ ގުޑް. މީ ކޯޗެއް؟ އަވަސް އަވަސް. ކޯޗެއް؟ ކޯޗެއް؟ ކެޓް. ވެރީ ގުޑް. މީ ކޯޗެއް؟ މީ ކޯޗެއް؟ ކޮމްޕިއުޓަރެއް. ކޮމްޕިއުޓަރ. ވެރީ ގުޑް. ކޮމްޕިއުޓަރ ކުޅެނީ. ކޮމްޕިއުޓަރ ކުޅެނީ. ޔެސް، ވެރީ ގުޑް. ދެން މީ ކޯޗެއް؟ މީ ކޯޗެއް ދަރިފުޅާ؟ އައިސް ކްރީމް. ހާދަ މޮޅު ކުއްޖެކޭ. މީ ކޮން އަކުރެއްތަ؟ އެޕަލް. އެހެންތަ؟ ދޭ މަންމަޔާ އެއްކޮށް ކިޔަވާލަން. އަވަހަށް ދޭ. އެޕަލް. ބައްޕަ އަންނާނަން އިނގޭ. ނާސިޔާ، ކިހިނެއްވީ؟ ކޮޓަރި ތެރޭ ކުއްޖެއް. ކޮބާތަ؟ ނެތެއްނު؟ ދެންމެ މިތާ ހުރި. ކޮންތާކުތަ ކުއްޖަކު ހުރީ؟ ނެތެއްނު؟ މަދީ ސިއްސައިގެންނޭ. ކޮންއިރަކުތަ މާއި ހޭލީ؟ އަނެއްކާ ހިސް ލީކުވީތަ؟ ހިނގާ، ދެންވެސް އަވަހަށް އޮށޯންނަން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކަލޭމެންނަށް އަމާންކަން ހުރީ. އިށީނދޭ. ކާމަކުތަ ތިއައީ؟ ދަރިފުޅާ، ކިޔާދީބަލަ. ބިރު ނުގަނޭ. ފެންނަން ނެތަސް މިތާ ކިތަންމެ ބައެއް އެބަ ތިބި. އެކަމު ތީ ސިއްރު ކަމެއް ވަންޏާ އެމީހުންގެ ކަންފަތްތަކުގަ އަތް އަޅާނެ. އިހަށްދުވަހުއްސުރެ އަހަރެންގެ ދަރިފުޅު ވަރަށް ފާޑަކަށް އުޅޭތީވެ. ކޮން ދުވަހަކުން ފެށިގެން؟ މިދިޔަ ބުރާސްފަތި ދުވަހު. އެއީ 14 ވަނަ ދުވަސް. ހާދަ ހާސްވޭ. ތި ހީކުރެވުނީ ހަމަ ރަނގަޅަށް. ކޯޗެއް؟ ތެދަށް ކިޔާދޭ ހުރިހާ ކަމެއް. އޭރުންތަ ތިކަމަށް ހައްލެއް އަންނާނީ. ހައްލެއް އެބައޮތްތަ؟ ކޮންމެ ކަމަކަށް ވެސް ހައްލެއް އޮންނާނެ. އެއީ ގޯސް ކަމަކަށް ވިޔަސް، އަދި ރަނގަޅު ކަމަކަށް ވިޔަސް. އަސްލު މީ ކޮން ކަންތައްގަނޑެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ބިރުގަނޭ. ބިރެކޭ؟ ބިރު ދޯ؟ އެވަރު ކަމެއް ކުރާކަށް ބިރެއް ނުގަނޭ. އެކަމަށް ހަމައެކަނި އޮތް ގޮތަކީ އެއީ ކަމަށް ވާތީ. ވީގޮތް ކިޔާދީ. މީގެ 5 އަހަރު ކުރިން އައި 14 ވިލޭރޭ ކިހިނެއްވީ؟ ބީރައްޓެއްސެއްތަ؟ ކީއްކުރަނީ މިތާ؟ މަންމަ ނެތްތަ؟ ނޫނީ ޖަވާބު ދޭން ބޭނުން ނެތީތަ؟ ނޫނީ އަހަރެން ކަހަލަ ހަމަހިމޭންކަމަށް ލޯބިކުރާ މީހަކީތަ؟ ކޮން ނަމެއް ތި ކިޔަނީ؟ ކޮން ނަމަކުން ގޮވާނީ؟ ނާސިހާ؟ ކިހިނެއް އަހަރެންގެ ނަން އެނގުނީ؟ އެކަމް އަހަންނަކަށް ތީ ކާކު ކަމެއް، ކޮން ނަމެއް ކިޔާ މީހެއް ކަމެއް ވެސް ނޭނގެ. ކިހާ ދެރަ. އަހަރެން މީ ޖިންނިއެއް. ސަމާސާ ކުރަނީ ދޯ؟ އަހަންނެއް ގަބޫލެއް ނުކުރާނަން. މައްސަލައެއް ނެތް. ކޮން ކަމަކާ؟ ހިތަށް އައި ކޮންމެ ކަމަކާ. ނުވާނެ ފެންނަ ފުރަތަމަ ފަހަރަށް ލޯބިވާކަށް. ލޯތްބަކީ އެތައް ފަހަރެއްގެ މަތިން އެތައް ބައްދަލުވުންތަކަކުން ވެވޭ އެއްޗެއް. އަދި ހާއްސަކޮށް މިކަހަލަ ރޭރޭ. އެންމެ ފަހަރަކުން ވެސް ލޯބިވެވިދާނެ. ނާސިހާ އަހަރެން ނުދެކުނަސް، އަހަރެން ނާސިހާ ދެކެން. ތިގޭ ދޮށުން، ފާތުންމެންގޭ ދޮށުން، އަދި މިތަނުން ވެސް. ވަރަށް ހައިރާންވެއްޖެ. ދެން ކީއްވެތަ އަހަންނަށް ނުފެންނަނީ؟ ސިއްރުން އުޅޭތީ. ނޭނގެ ބުނެދޭކަށް. ވަރަށް އެހެން ކަހަލަ އިހްސާސްތަކެއް ވަނީ. ކީއްވެތަ؟ ހާމަނުކުރިޔަސް އެ އިހްސާސްތައް މޫނުމަތިން ފާޅުވޭ. ކިތަންމެ ސިއްރުން އުޅުނަސް. ދަރިފުޅާ، މަންމަ ދެން ދަނީ. އަދި މިއަންނަނީ އިޝާ ނަމާދު ވެސް ނުކޮށް. މަންމަ އަންނާނަން އިނގޭ މާދަމާ ހަވީރު. އަވަހަށް އާދެ، ބަންވެދާނެ. އާދެ. އިތުރުވޭ އެތެރެއަށް. ހައްވާދީ، ދުރުވެ އިށީނދެ. އެކައި، އަހަރެން އަންނާނަން މާދަމާ ރޭ ތިނަމާ ދޭތެރޭ. މިގަޑި ކިހިނެއްތޯ ވާނީ؟ އަހަރެން މިގެ ހަމަ ބަލާލަން. އިތުރު ސުވާލު ކުރަން ނުހަދާ. މާދަމާ ރޭ އަހަރެން ބަލާ އަންނާތި. އަހަރެން މިގެން ދިޔުމުގެ ހުއްދަ ދީ. ހުއްދަ ދީފި. އެ ކާކު؟ ކީއްކުރަން އޭނަ މިގެއަށް އައީ؟ ކާކު މިގެއަށް އޭނަ ވެއްދީ؟ އެއީ އަހަރެން ބުނެގެން އައި މީހެއް. ކޮން ކަމަކު؟ ކަމެއް ބަލާލަން ވެގެން. އަހަރެން ވަރަށް ނުގަބޫލު ތިކަހަލަ ކަންތައްތަކަށް. ނާސިހަށް އެނގެންވާނެ ކުރަން ވާނެ ކަންތަކާ ކުރަން ނުވާނެ ކަންތައްތައް. އެހެންނޫނަސް ޖިންސާ ތަނު ކަންތަކީ އަހަރެން ގަބޫލު ކުރާ ކަންތަކެއް ނޫން. އަހަރެން އުއްމީދު ކުރަން ދެން އޭނަ މިގެއަށް ނުވައްދާނެ ކަމަށް. ސަލާން ނުގޮވާ މީހުންގެ ގެދޮރަށް ވަންނަނީ ކާކު؟ ތިމީހަކު އަހަރެން ގޯތިތެރެއިން ނިކުމޭ. އެހެން ނޫނީ. މަންމަ ކޮންތާކަށް؟ މަންމަ މިދަނީ، މަންމަ މިދަނީ މާމަ ގެއަށް. މާމަ ވަރަށް ބޮޑަށް ބަލިވެ އުޅޭތީވެ ދަރިފުޅާ. މަންމަ ކީއްވެ ދޮގު ހަދަނީ؟ މަންމަ ކީއްވެ ދަރިފުޅަށް ދޮގު ހަދަންވީ؟ މަންމަ ދޮގެއް ނަހަދަމޭ. މަންމަ މިދަނީ މާމަ ކައިރިއަށް. މާމަ ބަލިވެ އުޅޭތީވެ. ވަރަށް އަވަހަށް އަންނާނަން. ބައްޕަ އެބައިން ޓީވީ ބަލަން. މިހާރު ޓޮމް އެންޑް ޖެރީ ވެސް އެބަ އާދޭ. އެ ކޯޗެއް؟ ދަރިފުޅު އަބަދުވެސް ބަލަމެއްނު ޓޮމް އެންޑް ޖެރީ ކާޓޫން. ވަރަށް މަޖާވާނެ. ދޭބަ ބަލަން. މަންމަ ހަމަ މި އަންނަނީއޭ. މަންމައަކަށް ނުދެވޭނެ. އާނިމް. އާނިމް. އާނިމް، އާދެބަ މާހި ކައިރިއަށް. ކިހިނެއްވީ؟ އަންނާނަން މަންމަ ގެއަށް ގޮއްސަ. މާހި ދާން އުޅޭތީވެ. އާދެ. މަންމަ އަންނާނެ ގެއަށް ގޮސްލާފަ. މަންމަ އެދަނީ މާމަ ގެއަށޭ. އެ ހުސް ދޮގު. ކިހިނެއް ދަރިފުޅަށް އިނގެނީ؟ އަހަންނަށް އެބަ ލަސްވެޔޭ. ބައްޕަ ހުސް ދޮގު. މަންމަ ނުދޭ. ހުއްޓޭ. ހުއްޓޭ. ދެން ނުދާންވީ. ހާދަ ހާސްވެފަ. ކިހިނެއްވީ؟ ބުނެބަލަ. ބުނީމެއްނު އިނގޭނީ ވެގެން އުޅޭ ގޮތެއް ވެސް. އަހަރެންގެ ސިކުނޑި ސުމަކަށް ހިނގައްޖެ. އަހަންނަކަށް ނޭނގެ މި ވާހަކަ ފަށާނެ ގޮތެއް ވެސް. އެކަމަކު އަހަންނަށް މިއަދު މި ވާހަކަ ބުނަން މަޖުބޫރު. ކޮން ވާހަކައެއް؟ އަހަރެމެންގެ ދަރިފުޅުގެ ވާހަކަ. މާހީގެ ވާހަކަ؟ އާ. އޭނަ ކޮންމެސް ގޮތެއް ވެއްޖެ. އާނިމް ހާސްވެދާނެތީ އަހަރެން އެ ވާހަކަ އާނިމް ކައިރި ނުބުނަން މި ހުންނަނީ. އެކަމަކު އާނިމް އަހަންނަށް އިތުބާރު ކުރައްޗޭ. މާހީ ގޭތެރޭގަ ރޫހެއް އެބައުޅޭ. ރޫހެކޭ؟ މާހީ ގައި؟ އާ. މީހުން ބުނޭ ތުނޑިއަކީ ވަރަށް ނާމާން ތަނެކޭ. އެ ދުވަހަށްފަހު އަހަންނަށް އަހަރެންގެ ދަރިފުޅަށް ލޯބި ވާހަކަވެސް ދައްކާ ނުލެވޭ. ބައްދާވެސް ނުލެވޭ. އަހަންނަކަށް ރޭގަ ނުވެސް ނިދޭ. މާހީ ރޯ އަޑު، ހޭ އަޑު، އަދި ވާހަކަ ދައްކާ އަޑު ވެސް އަހަންނަށް އިވޭ. އަދި އޭނަ އަހަންނާ ދިމާލަށް ބަލަނީ ވެސް ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އޭނަގެ ލޮލުގަ ވަނީ ނަފްރަތުކަމުގެ އަލިފާން. ނޭނގެ ކީއްވެގެން ކަމެއް. ޕްލީޒް. ހައްވައިދި ބުނި މިގޭގަ ރޫހެއް އުޅޭ ވާހަކަ. އަދި އެކަމުން ސަލާމަތް ވާނެ ވާހަކަވެސް ބުނި. ހިނގާބަލަ އެކަން ކުރަން، ޕްލީޒް. ނާސިޔާ ގަބޫލު ކުރަންތަ؟ ކޮން ކަމެއް؟ ޖިންނީގެ ވާހަކަ. ގަބޫލު ކުރަން މަޖުބޫރުވި. ދެން އިތުރު ގޮތެއް ނެތެއްނު. އޭނަ ގެނޭ. އައިތަ؟ އަދި މިދަނީ ނަސީހާ ބުނެގެން ބަލާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އާދެ. މިކަހަލަ ކަންތައްތައް ކުރާ ތަނަށް އަންހެނުން ވަނުން ރަނގަޅެއް ނުވާނެ. އެކަމަކު އަހަރެން ބޭނުން. އެކަމަކު ވިޔަސް ހެޔޮ. އަހަރެން މިތާ ހުންނަން ބޭނުން. ކޮން ނަމެއްތަ ކިޔަނީ؟ ކޮން ނަމެއް ކިޔަނީ؟ ނަމެއް ނުކިޔާ. ދޮގު ނަހަދާ. ބުނޭ ތެދަށް. އަހަންނަށް ނަމެއް ދިންނަމަ މިދުވަހެއް ނުފެނުނީސް. ކީއްވެ ކަލެއަށް ނަމެއް ނުކީ؟ އެހެރަ އަންހެން މީހާ ކައިރި އަހާބަ ނަމެއް ދެވުނުތޯ. އަދިވެސް ދޮގު ހަދަނީތަ؟ ތެދަށް ބުނަންވީތަ؟ ހައްގުން ކަމަކާ ނުލާ އަހަރެން މަރާލީ. ގަސްތުގަ މަރާލީ. މަންމައަކީ ކާކު؟ ކަލޭ މަރާލީ ކާކު؟ އެހެރަ އަންހެނާ. ކިހިނެއްވީ؟ އަހަރެން ކުރަން ބޭނުންނުވާ ކަމެއް ކުރެވުނީ. އެއީ އަހަރެން ވެސް ބޭނުންވެގެން ކުރި ކަމެއް ނޫން. އެކަމަކުވެސް އެކަން ވަރަށް އަވަހަށް ފެންނާނެ. އިސާހިތަކު އެ އިހުސާސްތައް ވާން ފަށާނެ. އަހަރެމެންގެ ތެރޭގަ އެކަމަކަށް މާ ގިނަ އިރުތަކެއް ނުނަގާނެ. ހަފްތާއެއް. ހެދިބޮޑުވުން ވެސް ވަރަށް އަވަސް. އިންސާނުންނަށްވުރެ ބޮޑުވާ ދެގުނަ އަހަރުމެން އަވަސް. ނޫ. ތީ ކާކު؟ ތީ ކާކުހޭ؟ އަހަރެން ބުނި އަހަންނަކީ އިންސިއެއް ނޫނޭ. ޖިންނިއެކޭ. ކަނބުލޮ، ހިތްވަރު ކުރޭ. ވަގުތެއް ނެތް. ހިފާ. ހިފާ. ތި ތަވީދު އޮތްހާ ހިނދަކު އެއްވެސް އެއްޗަކަށް ގޯނާއެއް ނުކުރެވޭނެ. ކަލޭމެން އިންސާނުންނަކީ ތިހާ ރަހުމް ކުޑަ ބައެއްކަމެއް އަހަންނެއް ނުދެނެހުރިން. ވާހަކަ ނުދައްކާ. ކަލެއަކަށް ނޭނގޭތަ އޭނދީ އިންސިއެއްކަމެއް؟ ކަލޭމެންނަށް އެނގެންވާނެ. އެހެން ނަސްލެއްގެ ބަޔަކަށް ހަލާލު ގޮތުގަ ނޫނިއްޔާ ޖިންސީ ގުޅުން ހިންގާގެން ނުވާނެކަން. ކަމަކީ އަހަރުމެން ދެމީހުން ރުހި ގަބޫލުވެގެން ކުރި ކަމެއް. ކަލޭ ތި ކާކު އެ ދޭތެރެއަށް ވަންނަން؟ ކަލޭ ބޭނުންވަނީ އަހަރެން އަތުން މަރުވަންތަ؟ ހީކުރި ގޮތްތޯ؟ އަހަރެން އަތުން މަރު ނުވަނީސް މިތަނުން ކަލޭ ދޭ. ކަލެއަށް ދުވަހަކުވެސް މި ހަނދާންތަކާ ދުރަކަށް ނުދެވޭނެ. އަހަރެން މިއަދުން ފެށިގެން އިންސިން ދެކެ ނަފްރަތު ކުރަން. އަދި މި ފަސްގަނޑަށް ދުވަހަކުވެސް ނާރާނަން. މިކަމުގެ ބަދަލު މި ދުނިޔެމަތިން ކަލެއަށް ފެންނާނެ. ކަލޭ ކިހިނެއް ހެއްޔޭ މި ކުއްޖާ ދޫކޮށްލާނީ؟ ދުލެއް ނުކުރާނަން. ދުލެއް ނުކުރާނަން. އުމަރަށް އުނދަގޫ ކުރާނަން. އަހަރެން ތިހެން ވިޔަކަ ނުދޭނަން. ކަލޭ ޖެހޭނެ އޭނަ ދޫކޮށްލަން. ސުލްހައިގަ ދާނީތަ؟ އެހެން ނޫނޭ. ކޮން ކަމެއް ކުރެވޭނީ؟ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އަހަރެންގެ އައުމާ ދިއުމާ އެއީ އަހަރެންގެ އިހްތިޔާރުގައިވާ ކަމެއް. އަދި މި ދައްކާލީ އަހަންނަށް ލިބިފައިވާ ބާރުގެ ކުޑަ ކުޑަ މިންވަރެއް. އަހަރެން ބޭނުންނަމަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ މި އާއިލާގެ ދުވަސް ދުއްވާލާނެ. އެހެންތަ ހީކުރީ؟ އަހަރެން އަދި ކަލޭ ގެންނާނަން. އެ ދުވަހަކަށް ކަލޭ ތައްޔާރުވޭ. އެ ދުވަހު ކަލޭ ޖެހޭނެ އަހަންނަށް އާދޭސް ކުރަން، ރޯން، އަދި ސަލާން ޖަހަން. ރާނީ، ދެން ނިކަން ހިފެހެއްޓެން ހިފަހައްޓާލަބަ. ދަރިފުޅާ އާނެ. ދަރިފުޅާ. ދަރިފުޅާ، ހާދަ ކަންބޮޑުވެފަ ހާސްވެފަ. އާނިމް ރޭގަ ބޭރަށް ދިޔަ ގޮތަށް އަދިވެސް ގެއަކަށް ނާދޭ. ޔަގީން ހިތްހަމަނުޖެހުނީކަން. ކޮންމެ މީހެއް ނަމަވެސް އެހެން ވާނެ. އެއީ ދަރިފުޅު ގަސްތުގަ ކުރި ކަމެއް ނޫނެއްނު. އެހެން ނޫނަސް އެއީ އިންސާނެއްވެސް ނޫނެއްނު. ދެން އާނިމަކީ ވިސްނޭ، އަދި ދިރިއުޅުމާ ދޭތެރޭ ވިސްނާނެވެސް މީހެއް. އެކަމު ކުށްވެރިންނަށް މާފުދޭނެ މީހެއްވެސް ނޫން. ކެހިވެރި ތިޔަ ދަލުގަ ޖެހި ގޮތް ހުސްވެފަ މަކަރުން ހެދި ހުރެގެން ދުވަސްތައް ގުނީމޭ. ތަޤްދީރުގެ ނިޔާ މީހެއް، ކުރި ކުށުގެ ސަޒާ މީހެއް، ލޯބީގެ ހިޔާވަހިކަން ބީވެއްޖެ ހިތާ. އާބާދުވި ދުނިޔޭގަ ބިރުވެރިކަން ފެތުރިފައިވެޔޭ. ރަހުމެއް ނެތް ހިލަ ހިތުގަ ނެތް ލޯތްބާ ވަފާ. ދިޔަ ދަލުގާ ޖެހި ގޮތް ހުސްވެފަ މަކަރުން ހެދި ހުރެގެން ދުވަސްތައް ގުނީމޭ. ލަދުވެތިވަމޭ ވީ ކުށަށް، ރޮއެ ރޮއެފާ އާދޭސް ކުރަން، ހެޔޮ ހިތަކުން ވާން ބޭނުން، ކުރި ކުށަށް ތައުބާ މިހާރު. އިތުބާރާ ލޯތްބާ ފަހެ ދުނިޔޭގަ ނުވަނީހޭ. އިތުރަށް ދެން އޮޅުވާލަން ހަޤީޤަތް ނުފޮރުވާލާ. ވިނަހުނަ ލިބި ބަރުބާދުވެ ކަރުނުން ފުރި ލޯ ފާރުވެ ދުނިޔޭގަ ބާކީ މަވީމޭ. ކެހިވެރި ތިޔަ ދަލުގާ ޖެހި ގޮތް ހުސްވެފަ މަކަރުން ހެދި ހުރެގެން ދުވަސްތައް ގުނީމޭ. އާނިމް. ވެދިޔަ ކަމެއް، ވެދިޔަ ތަނެއް އަލުން އަނބުރާ ނާންނާނެ ކަން ވެސް އެނގޭ. އެހެން ނަމަ މި ދުވަހެއް ނާންނާނެ. އަހަރެން އާނިމްއާ މާހީ ދެކެ އިންތިހާއަށް ލޯބިވާ. އެ ލޯބިން އެންމެ ތަންކޮޅެއް ވެސް އުނިވާކަށް އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން އާނިމަށް އެ ވާހަކަތައް ކިޔާ ނުދިނީ އާނިމް އަހަރެން ދޫކޮށްލާފަ ގޮސްދާނެތީވެ. އިންސާނުންނަށް ކުށްވެސް ކުރެވޭނެ. އަހަރެން ކުށަށް ތައުބާވަން. ކީއްވެ އަހަންނަށް އޮޅުވާލީ؟ އަހަރެން އޮޅުވައެއް ނުލާ. އެއީ އަހަރެންގެ ހަޔާތަށް އައި އަނދިރި ރެއެއް. އެރޭގެ މަތިން އަހަރެން ހަނދާން ނައްތާލަން ބޭނުންވެފަ ހުއްޓާ އަހަންނަށް އާނިމްއާ ދިމާވި. އާނިމްގެ ލޯބިން އަހަންނަށް އެރޭގެ މަތިން ހަނދާން ނެތުނީ. އެކަމަކު، އެކަމުގެ ބިރު އަހަރެންގެ ހިތު ތެރޭގަ އަބަދުވެސް އޮވޭ. ކިތަންމެ ރޭ އަހަރެން ނުނިދާ ހޭލާ އޮތީ ފިކުރު ކުރީ. އަހަރެން އާނިމްއަށް އެ ވާހަކަތައް ކިޔާ ނުދިނީ އާނިމް އަހަރެން ދޫކޮށްލާފަ ގޮސްދާނެތީވެ. އަހަރެން ބޭނުމެއް ނޫން އާނިމް އަހަރެންގެ ހަޔާތުން ބީވެގެން ދާކަށް. އާނިމް ތި ދޭ އަޅާލުމާ އޯގާތެރިކަން އަހަންނަށް އެނގޭ އެހެން މީހެއްގެ ފަރާތަކުން އަހަންނަކަށް ނުލިބޭނެކަން. ދެން މިއަދު މިއޮތީ ހުރިހާ ކަމެއް ފެންނަން. އަހަރެން އެއްއިރެއްގަވެސް ހިއެއް ނުކުރަން ތީ އެހާ ހަޑިމުޑުދާރު އަންހެނެއް ކަމަކަށް. ތީ އަހަރެންގެ މާހީ މަންމަ ކިޔާ ވަރަށް ވުރެސް ދަށު ދަރަޖާގެ އަންހެނެއް. ނޫން އާނިމް. އެއީ އަހަންނަށް މަޖުބޫރުވެގެން ކުރި ކަމެއް. ތިބުނީ ދަރިއަކު މަރާލީވެސް މަޖުބޫރުވެގެންނޭތަ؟ އެ އިންސާނެއްގެ ދަރިއެއް ނަމަ އަހަންނަށް އެގޮތަށް ކަންތައް ކުރާކަށް ނުކެރޭނެ. އެ ޖިންނިއެއްގެ ދަރިއެއް. އޭނަ އަހަންނަށް އޮޅުވާލީ. އަހަރެން އެގޮތަށް ކަންތައް ކުރީ އަހަންނަށް އެނޫން ގޮތެއް ނެތިގެން. ހިތަށް އަރާ މިހާރު 24 ރޭ ގޭތެރެއަށް ނުދެވުނު ނަމައޭ. އާނީ، ކޮންމެސް އެއްޗެކޭ ބުނެބަ. އަހަރެން އާދޭސް ކޮށްފަ ބުނަން، އަހަންނަށް މާފް ކުރޭ. ތިވަރުގެ ބޮޑު ފާފައަކަށް މާފް ދޭން އަހަންނަށް ދަތި. އަހަންނަށް މާފް ކުރޭ. މާފް ދީފި. އެކަމަކު އެ ދަރިފުޅުގެ އަތްތެރޭގަ ވާ ރޫހު ނެރެ، އަދި ދަރިފުޅު ސަލާމަތް ކުރަން އާނިމްގެ އެހީތެރިކަން އަހަރެން ބޭނުން. އެކަމަށް އާނިމްގެ އެއްބާރުލުން އަހަރެން ވަރަށް ބޮޑަށް ބޭނުން. އަހަރެންގެ ވެސް ޝަރުތެއް އޮވޭ. އެއްބަސް ވާނަންތަ؟ މިއަދު އާނިމް ވެސް އަހަންނަށް ތި މަޖުބޫރު ކުރުވީ. އާނިމްގެ ކޮންމެ ކަމަކަށް އަހަރެން އެއްބަސްވާން. ތީ ހެދުންތަ؟ ކަލޭ މި ގެނައީ ކީއްކުރަންކަން ކަލެއަށް އެނގޭތަ؟ ކަލެއަށް ދެވަނަ ދެގޮތެއް ނެތް. ކަލޭގެ އަދަބަކީ މަރު. ކަލޭ ތައްޔާރުވޭ. ހިތަށް އަރާ ކަލޭމެން އިންސާނުންގެ ހިތުގަ ރަހުމެއް ނެތީބާއޭ. އެކަމު ބުނަން، އަހަރެން މަރާލުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. މަންމާ، މަންމާ، އަހަރެން މި ދުނިޔޭގަ އުޅުނަދީ. އަހަރެން މަންމަގެ ލޯތްބާއި އޯގާތެރިކަން ބޭނުން. އަހަރެން މީގެ ފަހުން ކޮއްކޮއަކަށް ގޯނާ ނުކުރާނަން. އަހަރެން ދޫކޮށްލާ މަންމާ. އަހަރެން ދުނިޔެއަށް ދާން ފުރުސަތެއް ދީ. ގަބޫލު ނުކުރައްޗޭ. އޭނަ ހަދަނީ ދޮގު. ނޫން މަންމާ. އަހަރެން ވައުދުވަން، އަހަރެން ދެން އެނބުރި މި ދުނިޔެއަށް ނާންނާނެ ކަމަށް. އޭނައަކީ މޫމިނު ޖިންނިއެއް ނޫން. އޭނަ ވައުދާ ހިލާފުވާނެ. ނުދޭ ނާދާ. އަހަރެންގެ އުފަން ދަރިއަށް އިތުބާރު ކުރާ. ތި ކިޔެވެލި ހުއްޓާލާ. އޭނަ ދިޔަދީ. މިކަމުގަ ދެވަނަ ފަހަރަށް އަހަރެންގެ އެހީތެރިކަން ހޯދަން ނޫޅޭތި. ކިހިނެއްވީ؟ ކިހިނެއްވީތަ؟ ކިހިނެއްވީ؟ ކިހިނެއްތަ ވީ؟ އަހަރެން މިވަރު ކަމެއް ދުވަހަކުވެސް ނުދެކެން. މާފް ދީފި. މާފް ދިނިއްޔޯ. އަހަރެން ބުނަން ވާހަކައެއް. މީ އިންސާނުން ކުރަން ހެޔޮވެސް ނުވާ ވަރުގެ ކަމެއް. މިކަމުން ވީ އިބުރަތެއް ލިބިގަންނަން. ކުދިން ލިބުމަށްފަހު ދަރިން ވާނީ ދަރިންނަށް. އުފަންވުމުގެ ކުރިން ވެސް އަދި އުފަންވުމުގެ ފަހުން ވެސް. އާނިމް. އާނިމް. ދަރިފުޅާ މާހީ. ކިހިނެއްތަ މި ވަނީ؟ މަންމާ. ކިހިނެއްހޭ މި ވަނީ؟ މަންމާ، މަ ބުނީމެއްނު އޭނަ މާފެއް ނުކުރާނޭ. އާނިމް ކައިރި ބުނޭ އެހެން ނުހަދާށޭ. އާނިމް ދެކެ މާހީ ދެކެ ވަރަށް ލޯބިވޭ. އެ ދެމީހުންނާ ވަކިން އަހަންނަކަށް ކެތެއް ނުކުރެވޭނެ މަންމާ. މަންމާ، އަހަރެން މޮޔަވެދާނެ މަންމާ. ދަރިފުޅާ، ތީ ދަރިފުޅަށް އަމިއްލައަށް ހީވެގެން އުޅޭ ގޮތެއް. މަންމަވެސް މިކަމުގަ މާތް ﷲ ގެ ކިބަޔަށް ތައުބާވާނެ. ދަރިފުޅުވެސް ދުޢާ ކުރޭ. ތައުބާވޭ. އެހެން ގޮތެއް މިކަމުގައެއް ނެތް. މަންމާ. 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 މަންމާ.